ช่วงนี้ราคาหมากพริกหมากนาว ราคาผักเป็นหยังจั่งแพงแท้พี่น้องจ๋า พริกขี้หนูสวนมื้อนี้กะดีดไปถึง 160 บาท แต่ครัวมะปรางกะใช้คือเก่าล่ะหวา ยามถูกยามแพง จั่งใดเฮาก็อดสมอดสาใช้ของอร่อยเนาะพี่น้องเนาะ เพราะว่ามันกะแซ่บลื่นกันอยู่จ้า ครัวมะปรางใช้พริกขี้หนูสวน เฮ็ดผัดกะเพรา หอมตั๊วพี่น้องจ๋า กระเทียมไทยกับพริกขี้หนูสวน ผัดไปผัดมา กลิ่นน้ำมันกระเทียมเจียวขึ้น โอ้ย หอมสามบ้านแปดบ้านพุ้น เอา คาแต่เว้า จะเฮ็ดหยังกินล่ะสาวมะปรางจ๋า มื้อนี้กับข้าวพนักงานซั้นเด้ เห็นเห็ดฟางเป็นตาแซ่บซั้นเด้ คิดว่าอยากกินอาหารอ่อนๆ ก็เลยสิผัดเห็ดฟาง ใส่หมูใส่เต้าหู้สู่เด็กน้อยกินซั้นเด้ มีอิหยังก็ใส่ ใส่ ใส่ กินได้ก็กิน กินไม่ได้ก็เททิ้งไป ว้า บ่เทถิ่มเด้อพี่น้องจ๋า เว้าเล่นซื่อๆ จ้า อาหารอ่อนๆ ผัดเห็ดฟาง ก็สิพากันกินข้าวกินน้ำ ก่อนลูกค้าเข้าซั้นตั๊ว หากินข้าวกินน้ำให้มันแล้วซะก่อน นั่นๆๆ เว้าแล้วบ่ทันได้ขาดคำ บ่ทันได้กินข้าวจ้อย ลูกค้าเข้าแล้วพี่น้องจ๋า ช่วงเช้า ข้าวกล่องก็มาแบบรัวๆ จ้า ผัดกะเพราหมูกรอบกับข้าวผัดซั้นตั๊ว เอา สาวมะปรางจ๋า อย่าคาแต่เว้าจ้า เฮ็ดข้าวผัดเสิร์ฟลูกค้าก่อน โอ้ เฮ็ดผัดกะเพราซั้นดอก เว้าก็หลงหน้าหลงหลังเนาะสาวมะปรางจ๋า กะเพราหมูกรอบนี่ได้ใช้หลายบ่ล่ะสาวมะปรางจ๋า มื้อหนึ่งสาวมะปรางก็สิใช้หว่างสองแผ่นนี่ล่ะพี่น้องจ๋า หมดแล้วหมดเลยนะเจ้าค่ะ ขี้คร้านเฮ็ดใหม่ตั๊ว หมูกรอบบ่แม่นแนวเฮ็ดง่ายๆ เนาะพี่น้องจ๋า เป็นหยังลูกค้าจั่งพากันมักแท้หมูกรอบนี่ แนวมันเฮ็ดยากนี่ สั่วสิต้ม ต้มแล้วสั่วสิไปจิ้มหนัง จิ้มหนังแล้วสั่วสิตาก ตากแล้วก็ยังเอามาทอดอีกอยู่ ทอดแล้วก็ยังเอาไปผัดอีกอยู่ แต่ว่าก็เป็นเมนูขายดีล่ะหวา ร้านอาหารตามสั่งร้านใดขายดีกว่าหมู่ก็สิแม่นหมูกรอบนี่ล่ะ แต่ว่าจะว่ากำไรอยู่ไสเด้อพี่น้องจ๋า แต่ก็ได้อยู่ ได้เล็กได้น้อย จานละ 3 บาท 5 บาทก็เอาล่ะจ้า เขาอยู่ได้เนาะ โอ้ เขาพะนะ ขออภัยผิดค่ะ ลูกค้าอยู่ได้ เฮาอยู่ได้ก็เอาล่ะพี่น้องจ๋า บ่หาแต่เอาหลายดอกเนาะ เว้าแล้วแล้วก็เอาไปเสิร์ฟเพิ่นสาวมะปรางจ๋า เช้านี้ก็ไคแหน่อยู่ดอกจ้า มีลูกค้ามาเปิดบิลให้ คะน้าหมูกรอบ โอ้ กะเพราหมูกรอบรัวๆ เจ้าค่ะ จะแม่นเว้าหลงหน้าหลงหลังนะพุ้น อันนี้ก็กะเพราเนื้อ แล้วก็หมูกรอบ หมูกรอบครัวมะปรางให้แบบจุกๆ เลยนะเจ้าค่ะ ไม่หวงใบกะเพรานะ เพราะว่าแม่ยีสอนพระมันดาเป็นผู้ปลูกผักเองจ้า